އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ފުވައްމުލަކު ދިގުވާނޑު ޝަބުނަމުގެ އަޙްމަދު ޚަލީލު. މިހާރު މީ 80 އަހަރު މިވީ. އަޅުގަނޑު ކުރަނީ ކަނބުރުވެރިކަން. އަޅުގަނޑު މި ހަދާ އެއްޗަކީ ފޯއްވަޅި، ކަތިވަޅި، ފުރޯ، ދިގުވަޅި، ކުރަވަޅި، ދެން އެހެން ގޮސް ހުނިގޮނޑި ތިލަ. މިހެން ގޮސް ދެން މީހަކު ބުނިހާ އެއްޗެއް ހަދަމުން މިދަނީ. މިހާރު ބައިގަރުނަށްވުރެ ގިނަ ވެއްޖެ އަޅުގަނޑު މަސައްކަތް ކުރާތާ. އަޅުގަނޑު މި މަސައްކަތް ދަސްކޮށްދޭން ބޭނުން މީހުން އަތުވެއްޖެއްޔާ މިތަނަށް މަސައްކަތް ދަސްކުރަން. ހިޔަލުގަ އިނދެގެން މަސައްކަތް ކުރެވޭ، އާމްދަނީ ވެސް އެންމެ ރަނގަޅަށް ލިބޭ މަސައްކަތެކޭ. އަޅުގަނޑު މިއުޅޭހެން ހަމަ މި އުމުރުގަ ވެސް ހިނގާ ބިގާ މަސައްކަތުގަ ވީވަރަކުން ކުރަންޏާ އެ މަސައްކަތް ކުރިޔަށް އެ މީހާގެ އުމުރު ވެސް ދިގުވާނެ މަށަށް ހީވަނީ.